1990 తర్వాత ఆల్మోస్ట్ 36 ఇయర్స్ తర్వాత మళ్ళీ ఇప్పుడే ఇంత పెద్ద భూకంపం వచ్చింది. సో మ్యాటర్ ఏంటంటే జూన్ 8, 2026న సడన్‌గా ఫిలిప్పైన్స్‌లో 7.8 మాగ్నిట్యూడ్‌తో భూకంపం వచ్చింది. దీనివల్ల అక్కడ ఉన్న చాలా బిల్డింగ్స్ కూలిపోయింది. అండ్ దీంతో పాటు 1.5 మీటర్స్ హైట్ వరకు సునామీ అలలు వచ్చాయి. ప్రస్తుతానికి అక్కడ కంటిన్యూస్‌గా ఈ భూకంపం షేక్స్ అనేది జరుగుతూనే ఉన్నాయంట. అండ్ అక్కడున్న గవర్నమెంట్ హై అలర్ట్ డిక్లేర్ చేసి అండ్ అక్కడున్న జనాల్ని సేఫ్ ప్లేస్‌కి షిఫ్ట్ చేస్తూ అక్కడున్న వాళ్ళని కూడా కాపాడడానికి ట్రై చేస్తున్నారు. సో అక్కడ అందరూ సేఫ్‌గా ఉండాలనేసి లెట్స్ ప్రే ఫర్ దెమ్. ఇలాంటి క్విక్ అప్డేట్స్ కోసం మన ఛానల్‌ని సబ్స్క్రైబ్ చేసుకోండి.